진짜 무서웠던 게 성재랑 액션씬 찍는 날이면 내가 유독 긴장을 엄청 많이 했어. 내가 진짜 너무 빡 집중을 해야 되는 게 주먹이 안 보여 진짜로. 아 빨라서? 너무 빨라. 내가 이렇게 피하고 때리고 이게 내가 집중을 못하면 진짜 맞아. 진짜 긴장을 바싹 하고 있어야 돼. 다른 사람보다 유독 빨라. 오. 얘가 맞을 일은 없는데 지레 겁을 먹는 거야. 너무 무서워요. 이래버리니까. 너무 무서워 진짜. 야 시은이가 무섭대. 아니 바람 소리가 나 진짜로. 제가 집중 안 하면 진짜 맞아 이거. 너무 무서워요. 준영 형이랑 액션씬을 찍는 날에는 항상 긴장을 했어요. 주먹이 엄청 빨라가지고 형이 좀 가까이 넣어야 되는데 주먹을 진짜 바람 소리가 난다니까요. 싸워본 사람만 압니다. 현타기도 열심히 맞아요, 진짜. 싸우는데 느꼈지? 너무 무서웠어요. 너무 무서워요.